హలో గైస్, మీరు రన్నింగ్ చేసినప్పుడైతే మీ బాడీకి ఎక్స్ట్రా ఆక్సిజన్ అయితే కావాలి. దాన్ని రీగెయిన్ చేసుకోవడానికి బాడీ ఏమవుతుంది అంటే మీకు బ్రీతింగ్ అనేది ఎక్కువ వస్తుంది. ఎందుకంటే మీరు ఫర్ ఎగ్జాంపుల్ మీరు 100 మీటర్ రన్నింగ్ చేసినప్పుడు ఏమవుతుంది, బ్రీతింగ్ అనేది హెవీగా వస్తుంది. అలాగే మీరు స్లోగా రన్ చేసినప్పుడు తక్కువ ఆక్సిజన్ యూజ్ అవుతుంది కాబట్టి తక్కువ బ్రీతింగ్ అనేది వస్తుంది. ఈ బ్రీతింగ్ కెపాసిటీ ఇంప్రూవ్ చేసుకోవాలంటే మీరు స్విమ్మింగ్ కానీ, సైక్లింగ్ కానీ, లేకపోతే ప్రాణాయామం ఎక్సర్సైజ్ కానీ ఇలాంటివి చేస్తున్నప్పుడు ఏమవుతుందంటే మీ బ్రీతింగ్ కెపాసిటీ ఇంప్రూవ్మెంట్ అవుతుంది. మీకు ఇంకా ఏమన్నా రన్నింగ్ సంబంధించిన డౌట్స్ ఉంటే మన ఛానల్లో ఉంటాయి, చూడండి. అలాగే మన వీడియోస్ చాలా రీసెర్చ్ ఉంది కానీ ఫాలో అనేది చేయట్లేదు. ఫాలో చేయడం వల్ల ఈ వీడియోస్ అనేది చాలా మందికి యూజ్ అవుతాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.